하고.
이게 여기 다 하고 한 바가지 받아야 하니까 뒤로. 안 불러도 되겠네. 저기 뒤에 저기 뒤에 하나 쳐야 돼. 이게 내가 바가지 거꾸로 칠게. 다 나왔나 본데? 잠깐만요. 다 나왔나 본데? 잠깐만 기다려봐요. 엄매 물기가 많아갖고 여기서 청소하려나 봐. 이게 저 깊은 데다 다 부업으로 가버려. 이제 됐어. 다 부어버려요. 없어. 청소해버려요. 됐어요. 이것만 있으면 돼요. 이제 청소해버려요. 여기서 청소해버려. 나가서 청소하지 말고 여기서 청소해버려요. 나 앞유리 한 번만 찌끄러줘. 나 앞유리만 한 번 찌끄러줘요. 앞유리만. 오케이 됐어요. 이건 나중에